Hello friends, I am Dr. V. Lakshman Babu, Senior Consultant Pulmonologist and Sleep Specialist at Kim Sunshine Hospital. ఈరోజు మనం నిద్రకు సంబంధించిన కొన్ని వాస్తవాలు అపోహల గురించి చర్చిద్దాం. సార్ స్లీప్ అనేది ఎన్ని గంటలు నిద్రపోవాలి? అసలు స్లీప్ అనేది మన బాడీకి ఎంత ఇంపార్టెంట్ అసలు? నిద్ర అనేది మన బాడీ రిలాక్సేషన్కి చాలా ఇంపార్టెంట్ అండి. యూజువల్గా మనం 7 to 9 అవర్స్, నాట్ లెస్ దెన్ 7 అవర్స్ నిద్రపోవాల్సి ఉంటుంది. ఏజ్ని బట్టి ఒక్కొక్కసారి చిన్నపిల్లలు అయితే ఆల్మోస్ట్ 9 అవర్స్ నిద్రపోవాల్సి ఉంటుంది. అండ్ ఈ స్లీప్ సైకిల్ అనేది మీరు రెగ్యులర్ ఉంచుకోవాలి. అంటే రోజు మీరు బెడ్ టైం, అంటే మీరు నిద్రపోవాల్సిన టైము, వేకప్ టైము ఒక సెట్ చేసుకొని వీలైనంత వరకు రోజు అదే టైం నిద్రపోయి అదే టైం నిద్రలేస్తే కనుక మీ నిద్ర అనేది సరిగ్గా ఉంటుంది. సార్ నిద్రపోకపోతే చాలా మంది కొన్ని విషయాలు తెలుసు. మాకు ఇలా జరుగుతుంది అంటే అనీజీగా ఉంటుంది. లేకపోతే హెల్త్ ఇష్యూస్ అసలు కొన్ని తెలుసు మాకు. సో పూర్తిగా చెప్తారు సార్ అసలు నిద్రపోకపోతే ఏం జరుగుతుంది మన బాడీకి, మన మైండ్కి? నిద్ర అనేది మన బాడీ మళ్ళీ ఏమంటారు రిజ్యునవేట్, అంటే మన బాడీ రెస్ట్ అండ్ రిజ్యువనేట్ కావడానికి, మన మెమొరీ కన్సాలిడేషన్ కావడానికి నిద్ర అనేది చాలా అవసరం. సో బాడీలోనే మన బాడీ రెస్ట్ దొరకకపోతే దెర్ ఈస్ లాట్ ఆఫ్ ప్రాబ్లమ్స్. అంటే నిద్ర అనేది మీ బాడీలో అన్ని పార్ట్స్ని అఫెక్ట్ చేయొచ్చు. నిద్రలేమి అనేది బ్రెయిన్కు సంబంధించినట్టయితే మీకు చిరాకు ఎక్కువ కలగడము, మెమొరీ లాస్, అంటే మనం గుర్తుండకపోవడము, అట్లనే చాలా సీరియస్ కేసెస్లలో స్ట్రోక్ లాంటి ప్రాబ్లం వచ్చే అవకాశం కూడా ఉంటుంది. అది స్లీప్ యాప్నియా వల్ల ఈ స్ట్రోక్ వచ్చే ప్రాబ్లమ్ ఎక్కువగా అవుతుంది అనమాట. అలా గుండెకు సంబంధించి బీపీ పెరగడం, ఎస్పెషల్లీ నిద్ర తక్కువ ఉన్న వాళ్ళలో మోస్ట్ కామన్ కాంప్లికేషన్ విచ్ ఈజ్ హైపర్ టెన్షన్. హైపర్ టెన్షన్కి 2 లేదా 3 మందులు వాడుతున్న కంట్రోల్ లేదంటే ఒకసారి మీరు మీ నిద్ర ఎలా ఉందనేది చూసుకోవడం చాలా ముఖ్యం. ఇదే కాకుండా ఇతరత్ర ప్రాబ్లమ్స్ కనుక చూసినట్టయితే కాన్సన్ట్రేషన్ లేకపోవడం, అంటే పిల్లల్లో ఎస్పెషల్లీ వీళ్ళలో స్కూల్కి వెళ్ళే పర్ఫార్మెన్స్ లోపించడము, అండ్ దీని మీద సరిగ్గా తొందరగా అలసట రావడము, ఇవన్నీ కూడా సంభవించవచ్చు. ఓకే సార్, మంచి నిద్ర తీసుకోవాలంటే జాగ్రత్తలు ఎలాంటివి తీసుకోవాలి సార్ మంచి నిద్ర కోసం? డెఫినెట్ మంచి నిద్ర అంటే ఒక 7 to 8 అవర్స్ డీప్ స్లీప్లో ఇప్పుడు మంచి స్లీప్ కావాలంటే తీసుకోవాల్సిన జాగ్రత్తలు ఏంటంటే, ఫస్ట్ థింగ్ రెగ్యులర్ స్లీప్ టైం. ఐ మీన్ మీరు ఒక 10 to 11 మధ్యన మీరు పడుకుంటారనుకుంటే అక్కడ నుంచి అది యూజువల్గా అదే స్లీప్ టైం. అంటే 15 మినిట్స్ కంటే ఎక్కువ అటు ఇటు కాకుండా రెగ్యులర్గా ఒకే టైంలో పడుకోండి. నెంబర్ 1. నెంబర్ 2, అవాయిడ్ ఆల్ వైండ్ డౌన్ అంటాం మేము. అంటే అవాయిడ్ ఎక్స్పోజర్ టు స్క్రీన్స్, యువర్ ల్యాప్టాప్స్ అండ్ ఆల్ దోస్ థింగ్స్ అట్లీస్ట్ 1 అవర్ ప్రయర్ టు యువర్ స్లీప్ టైం. ద థర్డ్ థింగ్ ఏంటంటే ముఖ్యంగా సాయంత్రం పూట మితాహారం తీసుకోవాలి. అంటే హెవీ మీల్స్ తీసుకుపోవడము, ఆల్కహాల్ స్మోకింగ్ అవాయిడ్ చేయాలి. కెఫిన్ లాంటి పదార్థాలు అట్లీస్ట్ 4 అవర్స్ ప్రయర్ టు యువర్ స్లీప్ టైం తీసుకోకూడదు. ఇవే కాకుండా మీరు రెగ్యులర్గా, అంటే మందులు ఏమైనా వాడుతున్నట్లయితే వాటిని రెగ్యులర్గా వేసుకోవాల్సి ఉంటుంది. అంటే ఇప్పుడు కొంతమందిలో హార్ట్కి సంబంధించిన ఇష్యూలో డయూరిటిక్స్ ఉంటే అవి పొద్దున వేసుకోవడం ముఖ్యం. అట్లనే సెడేటివ్స్, ఏదైనా స్లీపింగ్ పిల్స్ అట్లాంటివి వీలంత వరకు అవాయిడ్ చేయడం చాలా మంచిది. ముఖ్యంగా అన్నిటికంటే ముఖ్యమైనది ఏంటంటే ఇప్పుడున్న ప్రాబ్లం ఏంటంటే అవాయిడింగ్ స్క్రీన్ టైం. ద మూమెంట్ యు ఆర్ ఎక్స్పోజ్ టు మోర్ అండ్ మోర్ స్క్రీన్, యువర్ ఇన్సోమ్నియా ఇంక్రీజెస్. సార్ ఈ మధ్య ఎక్కువ వచ్చేది ఏంటంటే గురకతో వచ్చే ఇబ్బందులు. దాన్ని అధిగమించాలంటే మనం తీసుకోవాల్సిన జాగ్రత్తలు ఏంటి? అసలు గురక ఎందుకు వస్తుంది? గురక తర్వాత వచ్చే ప్రాబ్లమ్స్ ఏంటి? ఇది గురక, స్నోరింగ్ అంటాము. గురక అనేది స్లీప్ యాప్నియా సిమ్టమ్ అన్నమాట. ఇది అప్పర్ ఎయిర్వే, అంటే ముక్కు నుంచి మన ఎయిర్వే ద్వారము, వోకల్ కార్డ్స్ వరకు ఉన్న అప్పర్ ఎయిర్వే అంటాం దీన్ని. దీంట్లో ఫిజికల్గా కానీ, అంటే అనాటమికల్ కానీ అడ్డంకుల వల్ల రావచ్చు. లైక్ ఎడినాయిడ్స్, చిన్నపిల్లల్లో అయితే ఎడినాయిడ్స్, టాన్సిల్స్ ఉన్నప్పుడు, లేదంటే ముక్కు దూలాలు అంటాము, అంటే టర్బినేట్స్ అంటారు, వాటిలో హైపర్ట్రోఫీ ఉన్నప్పుడు. ఇదే కాకుండా ఒబేసిటీ ఉండి ఎక్స్ట్రా ఫ్యాట్ డిపాజిషన్ అరౌండ్ ద నెక్, అంటే షార్ట్ నెక్ ఉండి ఎక్స్ట్రా ఫ్యాట్ డిపాజిషన్ అప్పుడు అప్పర్ ఎయిర్వే అనేది నేరో అవుతుంది. మనము నిద్రపోయే టైంలో సింపథెటిక్ టోన్ అంటాం. యూజువల్గా మార్నింగ్లో
ఆ టోన్ అనేది సింపథెటిక్ మజిల్ టోన్ అనేది ఎక్కువ ఉండడం వల్ల మనం ఆ ఎయిర్వే అనేది ఓపెన్ ఉంటుంది. నిద్రపోయినప్పుడు ఎస్పెషల్లీ డీప్ స్లీప్లో ఈ మజిల్ టోన్ తగ్గుతుంది. సింపథెటిక్ మజిల్ టోన్ తగ్గడం ద్వారా ఈ హెవీనెస్ ఉన్న వాళ్ళు అంటే ఒబెసిటీ ఉన్న వాళ్ళు, ఎక్స్ట్రా నెక్ ఫ్యాట్ ఉన్న వాళ్ళు, అడ్డంకులు ఉన్న వాళ్ళు ఆ ఎయిర్వే ఫర్దర్గా నేరో అయ్యి నేరో ప్యాసేజ్ గుండా ఎయిర్ పాస్ అయినప్పుడు స్నోరింగ్ వస్తుంది. సో స్నోరింగ్ ఈజ్ అ సిమ్టమ్ ఫర్ ఎ స్లీప్ యాప్నియా. స్లీప్ యాప్నియా అంటే ఏంటంటే నిద్రలో 10 సెకండ్ల పాటు మీరు కంప్లీట్గా అప్పర్ ఎయిర్వే బ్లాక్ అయ్యి అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటాము. కంప్లీట్గా అప్పర్ ఎయిర్వే బ్లాక్ అయ్యి మీరు శ్వాస తీసుకున్నట్లయితే కంప్లీట్గా అప్పుడు ఆక్సిజన్ పడిపోవడం జరుగుతుంది. దాన్ని మనం స్లీప్ యాప్నియా అంటాం. ఈ స్లీప్ యాప్నియా ఉండడం వల్ల మనకు వేరియస్ ప్రాబ్లమ్స్ వచ్చే అవకాశం ఉంటుంది. లైక్ ఐ టోల్డ్ యూ స్ట్రోక్, ఇన్సులిన్ రెసిస్టెన్స్ అంటే డయాబెటీస్, హైపర్ టెన్షన్ అంటే వీటిలో హార్ట్ ఎక్కువ కొట్టుకోవడం ద్వారా బీపీ పెరిగే ఛాన్స్, హైపర్ టెన్షన్ విచ్ ఇస్ అన్కంట్రోల్డ్ హైపర్ టెన్షన్. అంతేకాకుండా ఎరిథ్మియాస్ అంటారు అంటే హార్ట్ రిథంలో అబ్నార్మాలిటీస్. చాలామంది మనం వింటుంటాం రాత్రి నిద్రపోయారు రాత్రి నిద్రలోనే చనిపోయారని. ఇది యూజువల్గా ఎరిథ్మియాస్ అంటే హార్ట్ రిథంలో తేడాల వల్ల ఇవి మరణాలు కూడా సంభవించే అవకాశం ఉంటుంది. ఎస్పెషల్లీ సీరియస్ కండిషన్స్లో సివియర్ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా ఉన్న వాళ్ళు 10 సెకండ్స్ 20 సెకండ్స్ ఇలా ఎక్కువసేపు కనుక శ్వాస తీసుకోవడం ఆగిపోయినట్టయితే ఇదే కాకుండా డయాబెటీస్ లాంటి వాటికిలో ఎక్కువ షుగర్ కంట్రోల్ లేకపోవడము ఇలాంటి ఇవన్నీ కూడా రావచ్చు. చిన్నపిల్లల్లో ముఖ్యంగా నిద్రలేమి వల్ల కాన్సన్ట్రేషన్ లాస్ అవ్వడము, ప్లస్ చిరాకు ఉండడం, ఎక్కువ చిరాకు పడడం, బెడ్ వెట్టింగ్ ఇవన్నీ కూడా ఉండవచ్చు. అంటే చాలా మంది గురక అనేది సింపుల్ గా వస్తుంది అన్నట్టుగా లైట్ గా తీసుకుంటున్నారు. సో వాళ్ళకి ఏం చెప్తారు సార్? చాలామంది గురక పెట్టి నిద్రపోవడం అంటే మనలో ఒక అపోహ ఏంటంటే బాగా నిద్రపోతున్నాడు. బట్ దట్ లాస్ట్ 50 yearsలో దట్ ఈస్ రాంగ్ అని తేలింది. సో పేషెంట్ కనుక రెగ్యులర్గా గురక పెడుతూ అంటే మీ బెడ్ పార్ట్నర్ ఎవరు యూజువల్గా గురక పెట్టే వాళ్ళకు వాళ్ళు గురక పెడుతున్నారన్న విషయం తెలియదు. వాళ్ళ బెడ్ పార్ట్నర్ ఎవరైతే ఉంటారో వాళ్ళకి తెలుస్తుంది. సో ఎవరైనా బాగా గట్టిగా గురక పెడుతూ మధ్యలో ఈ గురక మధ్యలో కొంతసేపు సడన్గా గురక ఆపివేసినట్లయితే అంటే సడన్గా సౌండ్ ఆగినట్లయితే దట్ ఈస్ ఎప్పుడైతే గురక ఆగిపోయిందో దట్ ఈస్ ద యాప్నియా అంటాం. అంటే సడన్గా శ్వాస ఆగిపోవడం వల్ల గురక ఆగిపోతుంది. దెన్ మళ్ళీ పెద్దగా గురక పెట్టడం. ఇలాంటి ఎపిసోడ్స్ అంటే నిద్రపోయినప్పుడు గురక ఫాలోడ్ బై యాప్నిక్ ఎపిసోడ్ అంటే సడన్గా గురక ఆపేస్తారు, మళ్ళీ పెద్దగా గురక పెట్టి మళ్ళీ శ్వాస తీసుకోవడం. ఇలాంటివి ఒక 30 to 40 times కనుక జరిగినట్టయితే స్లీప్ యాప్నియా అది చాలా సీరియస్ ఇష్యూ. దీంతోపాటు మార్నింగ్ హెడేక్ ఉండడము, బీపీ, షుగర్ లాంటి రిస్క్ ఫ్యాక్టర్స్ కనుక ఉంటే మీరు దగ్గరలో ఉన్న పల్మనాలజిస్ట్ కానీ సోమనాలజిస్ట్ కానీ అవి సంప్రదించగలరు. ఇవన్నీ డేంజరస్ సైన్స్. ఇదే కాకుండా ఒక్కొక్కసారి కొంతమంది చోకింగ్ ఎపిసోడ్స్ అంటాం. అంటే నిద్రపోయిన తర్వాత గాలి ఆడనట్లయి సడన్గా శ్వాస మూసుకుపోయినట్టయి లేచి కూర్చోవడం జరుగుతుంది. దాన్ని చోకింగ్ ఎపిసోడ్స్ అంటారు. ఈ చోకింగ్ ఎపిసోడ్స్ కనుక ఉన్నట్లయితే సమీపంలో ఉన్న పల్మనాలజిస్ట్ కానీ సోమనాలజిస్ట్ కానీ సంప్రదించాలి. అంటే సార్ రైట్ సైడ్ పండుకుంటే గురక ఆగిపోద్ది, ఒక లెఫ్ట్ సైడ్ పండుకుంటే గురక ఆగిపోద్ది చెప్తున్నారు, నిజమేనా సార్? ఎస్ బికాస్ వెలకిలా పడుకున్నప్పుడు మీ టంగ్ ఫాలో అయ్యి ఎయిర్వే ఫర్దర్గా నేరో అవుతుంది. సైడ్స్లో పడుకుంటే కొంతవరకు ఎయిర్వే ఓపెన్ అయ్యే అవకాశం ఉంటుంది. అంటే టంగ్ ఫాల్స్ ఆన్ టు వన్ సైడ్ అండ్ దేర్ విల్ బి ఎయిర్వే ఓపెనింగ్. సో స్లీప్ యాప్నియా ఉన్న వాళ్ళ పేషెంట్స్లో అంటే మైల్డ్ స్లీప్ యాప్నియా ఉన్న పేషెంట్స్లలో ముఖ్యంగా మేము ఏం చెప్తామంటే వీ యూజువల్లీ టెల్ దెమ్ టు అవాయిడ్ సుపైన్ పొజిషన్ స్లీప్. అంటే వెలకిలా పడుకోవడం ఆపేసి సైడ్లో పడుకున్నట్టయితే కొంతవరకు బెనిఫిట్ అయ్యే అవకాశం ఉంటుంది. బట్ సివియర్ స్లీప్ యాప్నియా, మార్బిడ్ ఒబెసిటీ ఉన్న వాళ్ళలో ఇది కూడా అంత హెల్ప్ కాకపోవచ్చు. బట్ మైల్డ్ స్లీప్ యాప్నియా డెఫినెట్లీ ఇట్ కెన్ హెల్ప్ స్లీపింగ్ ఇన్ సైడ్ పొజిషన్స్. ఈ గురకకి సంబంధించిన బయట ప్రొడక్ట్స్ చాలా రకాలుగా వస్తూ ఉన్నాయి. సో అవి మంచివి అంటారు సార్, డేంజర్ అవి? అదే మనం దీన్ని 2 రకాలుగా చూడాలి. గురక అనేది ఒక ఫిజికల్ ప్రాబ్లం. అంటే సో మోస్ట్ ఆఫ్ ద ప్రోడక్ట్స్ గురక కొంతవరకు తగ్గిస్తాయి కానీ స్లీప్ యాప్నియాని తగ్గించవు. ఇప్పటికీ స్లీప్ యాప్నియాలో మనకున్న సమాచారం ప్రకారము, అందుబాటులో ఉన్న సమాచారం ప్రకారం గోల్డ్ స్టాండర్డ్ ఈస్ యూజింగ్ సిప్యాప్ ఆర్ సర్టెన్ పేషెంట్స్లో వెరీ సెలెక్టివ్ పేషెంట్స్లో సర్జరీ ఈజ్ ద ఆన్సర్. కొంత ఒబేసిటీ డ్రగ్స్ కూడా ఒబేసిటీకి సంబంధించిన న్యూవర్ జనరేషన్ డ్రగ్స్ అంటే డయాబెటీస్లో యూజ్ చేసే కొంత డ్రగ్స్ కూడా బెనిఫిషియల్. బట్
అది కాకుండా కొంతమంది పేషెంట్స్లలో ఈ మౌత్ సంబంధించినటువంటి డెంటల్ సర్జన్స్ మ్యాక్సిలోఫేషియల్ సర్జన్స్ కొంత తయారు చేసినవి కూడా బెనిఫిషియల్ ఉంటాయి, కానీ ఇట్ ఈస్ నాట్ వెరీ ప్రూవెన్ దట్ స్ట్రిప్స్ ఆర్ బెనిఫిషియల్.